댄싱라인 시즌 1 내 안의 추미 본능을 키워라! 댄싱라인 시즌 2 화이팅! 저희 댄싱라인 시즌 1 너무 많이 사랑해주셔서 너무 감사드리고요 시즌 2 정말 대박일텐데 더 많은 사랑 부탁드립니다 많이 사랑해주세요 시즌 2 드래프트에서 만나요 또 나가? 어? 뭐야? 얼마 들어? 장르가 바꿔서 화이팅 배우세요 좀비에요 좀비로 한마디에요 멋진 춤꾼들 많이 나와주세요 기대하겠습니다 하나 둘 셋 댄싱라인 화이팅 하나 둘 셋 댄싱라인 화이팅! 우우우우